ลีลาของเฮานี่ น้องธิดาไทยหรือว่าน้องน้ำหวานเฮานี่ คันได้ลีลาอย่างน้องน้ำมัน อย่างน้องธิดาลาวหั่น โอ้ย ว่ามันสิคักอยู่ดอก บ่คิดบ่ฝันว่าทีมงานของเพชรลำเพลินจะออกมาเคลื่อนไหว เอ่ยถึงน้องธิดาลาวว่าแบบนี้ หลังจากได้เห็นฝีไม้ลายมือประชันกับน้องน้ำหวานอยู่บนเวทีเพชรลำเพลิน หรือว่าเพชรสะออนหมอลำคอมโบ ทักทายสบายดี FC แฟนคลับทุกท่านก็แล้วกัน ยังอยู่กันกับข่าวข่าวน้องธิดาลาว แต่เป็นเรื่องราวที่มันเกิดขึ้นมื้อคืนนี้ อยู่ในคอนเสิร์ตเปิดโตเพชรสะออนหมอลำคอมโบ หมอลำย้อนยุคเนาะ วงหมอลำเดี่ยวในประเทศไทยที่คิดแปลกแหวกแนวเฮ็ดแบบนี้ แต่ว่าเสียงตอบฮับล้นหลาม โดยเฉพาะน้องธิดาลาวลูกสาวของพ่อภูศรีวิไล ได้ไปร่วมคอนเสิร์ต ได้ไปร่วมทำการแสดง ได้ไปร่วมเปิดศักราชใหม่หมอลำวงตัวจริงแหละท่านผู้ชม อันนี้หมอลำวงตัวจริง สร้างกระแสฮือฮา ทั้ง FC แฟนคลับธิดาลาว FC แฟนคลับของเพชรลำเพลิน แลกเปลี่ยนกัน ทางนั้นมาติดตามทางนี้ ทางนี้ไปติดตามทางนั้น จนเฮ็ดให้ทีมงานของหมอลำเพชรลำเพลินเพิ่นออกมาไลฟ์สดเนาะ ออกมาไลฟ์สดอยู่ทางช่อง YouTube ของเพิ่นเนาะ ข้อยก็ฮู้จักเพิ่นดี คนคนนี้น่ะ ฮู้จักมักหน้าคุ้นตากันดี เพิ่นชื่อว่าแอดดี้ผีน่ารัก ท่านผู้ชมเนาะ แอดดี้ผีน่าฮัก เพิ่นกะได้ออกมาไลฟ์สดกับหมู่กับพรรคกับพวกอยู่บริเวณสำนักงาน อยู่หน้าสำนักงานของเพิ่นนั่นล่ะ ท่านผู้ชม FC แฟนคลับ ซึ่งเนื้อในใจความข้อยไปฟังแล้วรู้สึกปลาบปลื้มใจ อาจจะเป็นการ เขาเอิ้นว่าหยังเกาะ อาจจะเป็นการยกยอปอปั้นก็ดี อาจจะเว้าขึ้นมาด้วยความรู้สึก ความเป็นจริงจากใจก็ดีเนาะ ล้วนแล้วแต่เป็นเรื่องราวดีๆ ต่อน้องธิดาลาว สิ่งที่เพิ่นบอกว่าระหว่างน้องน้ำหวานกับน้องธิดาลาวนี่ก็บ่ธรรมดา น้องธิดาลาวนี่นะ เป็นเด็กใสซื่อเนาะ ใส่เกิบแตะขึ้นเทิงเวที ใส่เกิบแตะขึ้นซาวด์เช็ค เห็นผู้ใดก็ยกมือไหว้ไปเมิดสู่ผู้สู่คน เป็นคนเว้านัวหัวม่วน เป็นคนบ่เขิน เป็นคนบ่อาย เต้นก็ได้ ย้อนฟ้อนก็เป็น ฮ้องเพลงใดก็ได้เมิด เสียงม่วน มีเป็นต้นทุนที่เสียงม่วน ว่าซั้นเด้ FC แฟนคลับ โอ้ย เพิ่นบอกว่านะ แล้วอีกอย่างหนึ่งที่ข้อยฟังแล้วข้อยรู้สึกดีอกดีใจว่า เพิ่นมองไปถึงอนาคตการไกล อาจจะได้ร่วมมือกันยาวๆ เพิ่นบอกว่าคันถ้าว่าเพิ่นเป็นเจ้าของวง เพิ่นมีเงินมีคำนี่ถึงขั้นจะแต่งเพลงให้ธิดาลาวพุ้นน่ะ ถึงขั้นจะสร้างสรรค์ผลงานเพลงให้ธิดาลาวกับเอื้อยน้ำหวาน ขอใช้ว่าเอื้อยน้ำหวาน เพราะเอื้อยน้ำหวานนี่ 14 ปีเนาะ เฮาหากฮู้ ทีแรกเมื่อวานนี่คิดว่า 12 ปีส่ำกัน บ่แม่น ธิดาลาว 12 น้ำหวาน 14 ท่านผู้ชม เอิ้นว่าเอื้อยน้ำหวานซะ แต่ว่าทั้งหมดทั้งมวลนี่เนาะ คนที่เพิ่นออกมาเอ่ยถึงย่องยอสรรเสริญธิดาลาว เพิ่นก็บ่ธรรมดาเด้ อยู่วงเพชรลำเพลิน เพิ่นก็เป็นผู้หนึ่งอยู่กับเพชรลำเพลินมาก็หลายฟ้าหลายปี ตำแหน่งเพิ่นก็บ่ธรรมดา ฮ้องเพลงก็เป็น พระเอกก็ได้ ตัวตลกก็ดี แอดดี้นี่นะ ท่านผู้ชมเอ้ย โอ้โห แต่กี้ข้อยก็ติดตามเพชรลำเพลินมาก่อนหน้านี้ล่ะ ซึ่งเป็นคนที่มีคุณภาพ เพิ่นอาจจะเบิ่งจะมองเห็นแล้วว่าเด็กคนนี้เป็นแนวใด เด็กคนนั้นเป็นแนวใด ลาวออกมาไลฟ์สดบ่พอเท่าใด FC ธิดาลาวเข้าไปถล่มคอมเมนต์ใส่ ป๊าด ความว่าหลาย บอกว่ากดไลค์กดแชร์ให้แล้วเด้อ ติดตามเจ้าแล้วเด้อ สู้ๆเด้อ อยากให้มาตลอด เพิ่นก็สัญญาว่ามาตลอดแน่นอน ตอนนี้ไป อาจจะได้จับมือร่วมกันยาวๆ เนาะ รายละเอียดอยากให้ทุกคนไปฟังจากปากของเพิ่น อนุญาตเด้อ เจ้าของคลิปก็คือแอดดี้เนาะ อยู่ทางเพชรลำเพลิน อนุญาตตัดมาจักเล็กจักน้อยให้ FC แฟนคลับทั้งธิดาลาวอยู่ทางฝั่งลาวได้ฮับได้ฮู้ ว่าทีมงานของเพชรลำเพลินเว้าแนวนี้ ว่าแนวนั้นกับธิดาลาว ว่าซั้นนี่ ไปชมคลิปนี้แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมกันเลย การเว้าต่อยอันกันกับผู้ใหญ่เป็นพร้อมเนี่ย แม่น เลยเป็นตาฮักแหม เป็นบ่อันเขินบ่อาย แม่น เป็นเขากับผู้ใหญ่ กล้าหยอกกล้าเล่น เป็นเขากับผู้ใหญ่ เอาคือสิให้ล่ะ ฟ้าวลงแท้ ว่าทันได้โฆษณาเพลงอยู่ติ ว่าสิถามไปอยู่ ไอ้ส้นแล้วอ่อนสอบว่าทันสุด เพราะว่าเฮาเล่นแบบสดๆเลย เฮาบ่มีสคริปต์เด้พี่น้อง แม่น อย่างน้องธิดาลาวนี่ น้องเขาก็ซุ่มซ่ามน้ำเสียงดี คาแรคเตอร์ก็บ่คือกัน แม่น คาแรคเตอร์ก็บ่คือกัน แม่นครับ อย่างน้องน้ำหวานนี่ แกอาจจะเต้นบ่เก่ง ยิ้มบ่เก่ง แต่ว่า เอฟซี น้องธิดาลาว ขอบคุณทีมงานทุกท่านที่ให้โอกาสบ้านศรีวิไล อยากให้มีแบบนี้บ่อยๆ นะครับ ครับผม ยินดีปรีดามากครับ ครับ ขอบคุณครับ ยินดีมากที่อันเพิ่นอาจารย์ภูศรีวิไลเพิ่นได้เล็งเห็นความสำคัญ แล้วก็ แม่นๆ เพิ่นได้มาเยี่ยมเยียนทีมงานหมอลำเพลินลำเพลิน ได้มาเยี่ยมเยียนเวทีเฮานะครับ ก็อยากให้มีโอกาสได้มาร่วมแจมกันอีกอยู่ดอก แม่นๆ เพราะว่าก็ อยากให้มาร่วมแจมกันดูๆ คือจังว่าล่ะ แม่น เพราะว่าน้องเขาก็รู้สึกว่ามวยถืกคู่น่ะไป งัวงามคู่ เออ งัวงามคู่ อันนี้งัวงามคู่ แม่น เขียดอีแอะ เขียดอีแอะงามคู่ อยู่พ่อน้องน้อยอยู่ เออ น้องธิดานี่ เขาเสียงดี เออ น้องน้ำหวานก็เสียงดี แต่ว่าดีม่วนคนละแบบ ม่วนคนละอย่าง ม่วนคนละยี่ห้อ เออ นะครับ แล้วก็คันลีลาของเฮานี่ น้องธิดาไทยหรือว่าน้องน้ำหวานเฮานี่ คันได้ลีลาอย่างน้องน้ำมัน อย่างน้องธิดาลาวหั่น โอ้ย ว่ามันสิคักอยู่ดอก งานดนตรีของเพชรลำเพลินมองว่ายังไงบ้างเนาะ สำหรับเมื่อคืนน้องธิดาลาวแสดงได้ผ่านไหม ผ่านครับ ผ่านเยี่ยมเลย นะครับ มือ ผ่านเลย มืออาชีพเลย ถือว่าเลือกอย่าง เขา แล้วก็น้องมันก็บ่เป็นคนถือตัว แม่นครับ เออ ด้วยวัยของเขา วัยใสของเขา แม่น เออ มันก็เลย แต่ว่า มันก็เลยดูน่ารักแม่น ที่ว่าได้เดียงสาก็บ่แม่นว่าได้เดียงสาเด้ครับ น้องเขารู้จักความหมดเด้ แม่น แม่น เพราะว่า เออ เขาก็เป็นมืออาชีพอยู่ดอก ใช่ เอา ศิลปินรับเชิญหลายคนนี่ มาขึ้นเวทีนี่ เห็นใส่รองเท้าแต่งตัวโก้แต่งตัวดีมาเด้ แต่ว่านี่เขาก็ โอ้ สวัสดีครับ โอ้ พระเอกตะวันมาแล้ว อันนี้น้องเขาก็บ่ได้อันแบบว่า ยึดติดกับพวกอิหยังมากมายนะ แม่น แม่นครับ ใส่เกิบคีบขึ้นเซ็กซาวด์เนาะ เกิบอันดาวเทียมเนาะ ฟ้อนหมุนเร็วเต้าเร็วเต้าเนาะ เออ ม่วนไปตั้งแต่เซ็กซาวด์พุ้นล่ะไป เห็นบ่ทุกคน อันนี้คือเรื่องราวจากปากที่เพิ่นเว้า เออ เพิ่นเอ่ยถึง คันถ้าน้องธิดาลาวบ่เก่งจริง น้องธิดาลาวฮ้องเพลงบ่ถูกบ่ ฮ้องเพลงต่างๆ หรือว่าฮ้องเพลงบ่ถูกวรรคบ่ถูกตอน สั้นๆ เซ็นๆ ขึ้นเวที เพิ่นก็ต้องเว้าตามความจริง แต่อันนี้เพิ่นเว้าว่าธิดาลาวเป็นคนบ่ถือเนื้อบ่ถือตัว เป็นคนหน้าตาดี โตน้อยๆ มีความสามารถ มีพรสวรรค์ มีพรแสวง เบิ่งแหม ท่านผู้ชม เอฟซี แฟนคลับ เออ คันกรณีว่าเฮาเป็นเอฟซี แฟนคลับธิดาลาว เฮาพากันเว้าแนวนี้ก็สิว่าเฮาอวย แต่ว่าอันนี้จากปากของทีมงานของเพิ่นเลยนะ เพิ่นก็คงจะบ่อวยน้องธิดาลาว เพราะว่าเพิ่นก็น่าจะอวยศิลปินของเพิ่นพุ้น แต่อันนี้ความเป็นจริงน้องธิดาลาวก็เป็นแบบนี้ ท่านผู้ชมเอ้ย นี่แหละ สุดยอด สุดยอด กะหวังว่าต่อนี้ไปหน้าจะได้ร่วมงานกันเรื่อยๆ เนาะ ก็ขอให้คำเว้าของแอดดี้เป็นจริงก็แล้วกัน สร้างสรรค์ผลงานเพลงให้ทีมงานศรีวิไล น้องธิดาลาวร่วมงานกันกับเพชรลำเพลิน เฮ็ดเพลงหนึ่งขึ้นมา เวลามีการมีงานก็จับมือกัน เอาคนนั้นมาขึ้นเวทีนี้ เอาคนนี้ไปขึ้นเวทีนั่น แลกเปลี่ยนบทเรียนกัน ว่าซั่นเด้ ท่านผู้ชม เอฟซี แฟนคลับ คลิปนี้ก็เอามาฝากเอามาต้อนกันอีกคลิปก็แล้วกัน ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณาเนาะ ไผมีคำตำหนิติชม คำคิดคำเห็น ส่งข่าวมาได้ทางใต้คอมเมนต์ พ้อกันใหม่ในคลิปหน้า สบายดี